রোজা মাস এমন একটা মাস, যে মাসো আল্লায় তান হাবিবর উম্মতরে মাফ করিয়া দিবার যত ব্যবস্থা সারা আল্লায় জমা করিয়া রোজা মাসো তান হাবিবর উম্মতরে দান করি দিছে। না বাবা, এন জুরে কইতে অইবো, সুবহানাল্লাহ। অ্যান্টিবায়োটিক ঔষধ বুঝইন তো, অ্যান্টিবায়োটিকর মাঝে হাইয়ার অ্যান্টিবায়োটিক কোনটা? এজিথ্রোমাইসিন 500। একটা খাইলে চাচা সর্দি, বর্দি, মাথার বেদনা যা আছে, 13টা কাম বাট্টি অইছে। মাতইন না। আল্লায় ওলা মায়া করছইন যে রোজা মাসর ভিতরে রহমত, বরকত, মাগফিরাত, নাজাত সবতারে আল্লায় জমাইয়া তান হাবিবর উম্মতরে মাফ করিয়া দিবার লাগি সারারে আল্লায় এখানো হারাইয়া দিছে। না, ওই জুরে কউক্কা আল্লাহু আকবার। বড় করি কউক্কা আল্লাহু আকবার। ই রোজা মাস পাইয়া খুশি না বেজার? আইক্কা ভাই, আইক্কা। আমার ভাই অকল, বন্ধু অকল, রোজা মাস আল্লায় এত মায়া করছইন, উম্মতে মুহাম্মদীর লাগি আল্লায় রোজা ফরজ করিয়া দিয়া বড় দয়া করছইন। এমন মায়া করছইন, এমন দয়া করছইন গো ভাই। উম্মতে মুহাম্মদী যদি সারা জিন্দেগি গুনার কাম করিয়া নিজর নফসরে যদি ডুবাইলায়, আর ই বন্দায় যদি ভাগ্য চক্রে রোজা মাসর লাগাল পাইলায়, মাত বুঝইন? সেঞ্চুরি মারার এক সুবর্ণ সুযোগ অইলো রোজা মাস। সুবহানাল্লাহ, হেলা হেলা খাটাইন না যা। সেফটা মোবাইল লইয়া জুয়ানর হুয়া দেখো, হে সেফটা গেছে। আস্তা দিন ওগুত খালি গেম খেলে। হে, অনো ময়নাকে গুন মাতিরে, ওতারে অনো আনো রে। না, বুঝাইয়া কউক্কা বলে। এ যুবক, আল্লার ওয়াস্তে দয়া করি রোজাদার অবস্থায় আপনে মোবাইলটা লইয়া বইন না জানো। কথা মনো থাকবো নি? আমি কাঙ্গালে বুঝছি হিসাব করিয়া যে যদি কুনু মানষে রোজা রাখিয়া বড় মোবাইল লইয়া যদি দেখাত লাগি যায় বিনা দরকারে, কমসে কম পাঁচটা অঙ্গে গুনা করবো। কয়টা অঙ্গে? আত দি চালাইবো, আতর গুনা অইবো। চউখ দি দেখবো, চকুর গুনা অইবো। কান দি হুনবো, কানর গুনা অইবো। মুখ দি মাঝে মাঝে মাতিবো, বায় দেখিয়া তো মুখর গুনা অইবো। ব্রেইনর লগে খেলাইবো, অন্তর দিয়া মনে মনে মাতিবো। মনে মনে বউততা মনে মনে আট করবো, ওগুলা গিয়া অন্তরর গুনাত নাম লাগবো। একটা মানুষে মোবাইল চালাইয়া কমসে কম পাঁচটা গুনার লগ ধরায়। আর যদি আল্লার বন্দায় রোজার প্রথম তনে 10 তারিখ পর্যন্ত যদি সঠিক নিয়মে আল্লার গুলামে আত, পাও, চউখ, মুখ, বডি, অন্তর সব কিছুরে যদি গুনার তনে বাঁচাইয়া, খানা পানাহার তনে বিরত রাখিয়া, আল্লার কুনু গুলাম বন্দা বান্দি যদি সঠিক নিয়মে রোজাটা ধরতে পারে, একজন মানষে বিশ্বাস রাখে জানো, যত বড় গুনাগার অয় না কেনে, ই মানুষটা আল্লার দয়ার ভিতরে গিয়া ঢুকি যায়। সুবহানাল্লাহ। আল্লার 12 মাসর মাঝে সর্বোচ্চ সম্মানী মাস অইলো রোজা মাস। আর রোজা মাসর 30 অউক আর 29 দিনর মাঝে সর্বোচ্চ সম্মানী অইলো লাইলাতুল কদরর রাইত। কউক্কা লাইলাতুল কদরর রাইত। আর লাইলাতুল কদর এত দামি অইলো কেনে? বলে, আল্লায় এই রাইত পবিত্র কুরআনে পাক নাজিল করছে। জুরে কউক্কা সুবহানাল্লাহ। আল্লার 12 মাসর মাঝে সর্বোচ্চ সম্মানী মাস অইলো রোজা মাস। আর রোজা মাসর 30 অউক আর 29 দিনর মাঝে সর্বোচ্চ সম্মানী অইলো লাইলাতুল কদরর রাইত। কউক্কা লাইলাতুল কদরর রাইত। আর লাইলাতুল কদর এত দামি অইলো কেনে? বলে, আল্লায় এই রাইত পবিত্র কুরআনে পাক নাজিল করছে। জুরে কউক্কা সুবহানাল্লাহ। বাবা বউক্কা। লাইলাতুল কদরর রাইত, লাইলাতুল কদরি খাইরুম মিন 1000 মাসর চেয়ে উত্তম এক রাইত। সুবহানাল্লাহ। মনো রাখইন জানো যে ইটা আল্লায় খাস দয়া করছইন। এই রাইত উম্মতে মুহাম্মদীরে দিছইন নি যে আল্লায় এত মায়া করছইন। অইন্য নবীর উম্মতে 5000, 2000, 3000 বছর হায়াত পাইয়া যতখান নেকি কামাই করছিল, লাইলাতুল কদর আমরা পাওয়ার কারণে আল্লায় এক রাইতে 83 বছর 4 মাস সমান এবাদতির সওয়াব আল্লায় আমরারে দান করইন। অখন যদি এক রাইতে যদি 83 বছর 4 মাসর সমান অয়, তে যে মুরব্বির বয়স 70 বছর, তাইন কমসে কম 70 বার ই রাইত পাইছে। 70 দি 83 বছর 4রে পূরণ দেউক্কা। মাত বুঝাইতে পারছি? যার বয়স 90 বছর, এইন 90 বার পাইলিছইন ই রাইত। এক রাইতেও যদি 83 বছর 4 মাসর নেকির সমান হয়, তাইলে 90 বছরে 83 বছর 4 মাস। অইন্য নবীর উম্মতে 5000 বছর পাইয়া যেতা পাইছে না, এর চেয়ে বেশি নবীর উম্মতরে আল্লায় দান করিলিছে। আইছে নি মাস? মাত্তা না, ই মাস আইছে নি? কিতার লাগি রাইতকুর অত দাম? কউক্কা, কুরআন নাজিলর কারণে। দয়া করি কউক্কা, কিতার লাগি? তাইলে বুঝা গেল কুরআন একটা বড় সম্মানী এক কিতাব। মাত্তা নায় সাব। কুরআন শরীফ সম্মানী নি? জি অয়, কুরআন শরীফ বড় সম্মানী এক কিতাব। কুরআন শরীফর লগে আল্লাহর সৃষ্টির দ্বিতীয় কুনু জিনিসর তুলনা চলে? কউক্কা, তুলনা চলে? কেনে? বলে, ইটা অইলো কালামে কাদিম। কুরআন শরীফ অইলো কালামে কাদিম, ফুরকানে হামিদ, কালামুল্লাহ। কউক্কা সুবহানাল্লাহ। এক কথা শেষ, ইখান আল্লাহর বাণী। জুরে কউক্কা সুবহানাল্লাহ। এটা আল্লাহর বাণী, যে মানষে মহব্বত করিয়া জীবনে লালন করে, নবীজিয়ে ফরমাইন, হয় পড়াইছে অথবা পড়ছে, দুইটা তনে একটার যদি শরিক অই যায়, খাইরুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। হক পড়ানেওয়ালা অথবা পড়নেওয়ালা, দুইটা তনে একটার যদি নাম লেখাইলাই, নবীয়ে কইরা আল্লাহর সৃষ্টির মাঝে সর্বোচ্চ সম্মানী মানুষ বনি গেছে। বড় করি কউক্কা সুবহানাল্লাহ। এই কারণে মনো থাকে জানো, কুরআন শরীফ এমন এক সম্মানী কিতাব, কুরআন শরীফর লগে যে জিনিস লাগে, ই জিনিসর দাম বাড়ে। কুরআন শরীফর লগে যে মানুষ লাগে, ই মানুষর দাম বাড়ে। সুবহানাল্লাহ কইন না। যে জিনিস কুরআন শরীফরে মহব্বত করিয়া কিনারা বাড়ি যায়, কিনারাত যায়গি, জিনিসর দাম বাড়ি যায়। যে মুমিন মুসলমান কুরআন শরীফর কিনারা লইলায়, দুনিয়া আখেরাতে আল্লায় তারে দামি বানাইলায়। তাইলে কুরআন শরীফরে মহব্বত করার, যে যারে মহব্বত করে হে তারে স্মরণ করে, যে যারে মহব্বত করে হে তার আলোচনা করে, যে যারে মহব্বত করে সবসময় তারে কান্দাত পাইতো চায়। দুনিয়াত মহব্বতর একটা নিয়ম কইলাম, জানি না হাছা কইছি না মিছা কইছি। যে যারে মহব্বত করে তারে স্মরণ করে, ঠিক নি? অনো যত যুবক আছে, ইলা কুনু যুবক আছে, যত দরকারি কাম অয় না কেনে, তার ইলা কিছু ফোন আছে, হিগু যদি আইও তে দুনিয়ার সবতা পিছে ফালাই যাইবো। ইখান কেউ বুঝতা না, মেসাবেও বুঝতা না। মেসাবে কইবা, "আপনে বুঝতা না।" আমি কই, "ওই রে, আমি বুঝি না।" চাচা, তুমি গিজার ডাক্তার। দুনিয়ায় যে জিনিসে যারে মহব্বত করে, যে মানুষে যারে মহব্বত করে, তার কথা স্মরণ করে, তার কথা ইয়াদ করে, তারে কান্দাত পাইবার ইচ্ছা করে। কথাখান ঠিক নি সাব? ঠিক নি? দেখইন যান, প্রকৃতপক্ষে যদি আপনে কেউরে বালা পাইন, তাইলে তার মাত আপনার বালা লাগবো। যদি তারে বালা পাইন, তাইলে তারে আপনে কান্দাত পাইবার ইচ্ছা করবা। আমরা যদি কই কুরআন শরীফরে মহব্বত করি, ইখান তো আমরা শুধু মুখো, অন্তরো না। কেনে? অউ মাহফিল তনে উঠিয়া গিয়া সারা ভাইয়াইন্তে আমরার ঘরো যদি জিকাই, বলে, "ঘরো কুরআন শরীফ আছে নি?" কইবা, "আছে।" বলে, "হাছা করি কও চাইন, অখানতা কই আনিয়া দেও চাইন।" ইলা পরিবার তনে জবাব আইবো যে, "ইন্না লিল্লাহ, কানো থইছি, খিয়াল আর না তো।" তে মনে কয় 1987 ইংরেজিত বিয়ার দিন আনিয়া থইছিল স্টিলর আলমিরার উপরে, গানও লাগিয়া আধ ইঞ্চি গাড়ি অইতাছে। খুলবার টাইম আর মাতরা নাই। কউক্কা, আমি হাছা কইছি না মিছা কইছি? তো ওটাও তো মহব্বতর প্রমাণ নায় নি? জি অয়, ওটাও তো মহব্বতর প্রমাণ। কুন মুসলমানে বুকুত আত দিয়া কইবা যে রেগুলার কুরআন শরীফ লইয়া বই একবার? নাই। রেগুলার, রেগুলার, মাঝে মধ্যে, মাঝে মধ্যে হয়তো শুক্রবারে সাপ্তাহিক, তবু আলহামদুলিল্লাহ বউত বালা। ইলাও কিছু মুসলমান আছে সারা মাসর মাঝে তো নাই, তুকাইলে বছরর মাঝে কুরআন শরীফ খান খুলিয়া বার করছে না, অথচ কুরআন শরীফ এখান কিন্তু ঘরো আছে। হয় আলিয়ে ডিম পাড়ের, আর নাইলে মাকড়সার জালে ইখানে একেবারে ধুইলে উইলে লাগিয়া অবস্থা শেষ। অউ ঘরর মানষরে জিকাইছইন বলে, "দরজার জানালার পর্দা ইখান কেমন পরিষ্কার?" কইবো, "মাশাআল্লাহ, বউত পরিষ্কার, কুটুম আইলে শরম পাইতাম না।" বলে, "আত মুছার টাওয়াল ইখান কেমন পরিষ্কার?" বলে, "খুব বালা।" বলে, "তে কুরআন শরীফর বস্তনি কেমন?" বলে, "জীবনেও ধইছি না।" অউ তো নানি মহব্বতর প্রমাণ। আমারে গালিয়াইরা তো মনে মনে। তো কউক্কা, কথা হাছাইন না, না? যদি এমন অইয়া থাকে, তাইলে আপনে কিয়ামতর দিন কুরআন শরীফর দায় তনে বাঁচতা কিলা দেখো। কুরআন শরীফে যদি মামলা দেয়, তখন বাঁচতা কিভাবে? এমন একদিন আইবো তো রে ভাই, যেদিন ভাই, বন্ধু, আত্মীয় স্বজন, সব মানুষে আমারে ছাড়ি দিবো, কিন্তু চাইরটা জিনিস আমার লগ ধরিয়া কবর পর্যন্ত যাইবো। কয়টা জিনিস? মাতউক্কা, কয়টা? 1 নম্বরে কোরআন, 1 নম্বরে নামাজ, 2 নম্বরে কোরআন শরীফ, 3 নম্বরে আল্লাহর বন্দার নেক আমল, 4 নম্বরে সদকা খয়রাত। এই জিনিসগুলা আল্লাহর বন্দার লগে কবরো যায়। ইলা বর্ণনা মিলে যে একজন যুবক মানুষর নিয়া গিয়া মাথার কান্দাত খাড়া অই থাকবো, ডাইন দিকে খাড়া অইবো, বাম দিকে খাড়া অইবো, পাওর দিকে খাড়া অইবো। ফিরিস্তা অকলে আইয়া জিকাইবা, "তুমি কে?" জবাব আইবো, "আমি অইলাম আল্লাহর পুত পবিত্র কালামুল্লাহ কুরআন শরীফ।" না, সুবহানাল্লাহ, আরো আস্তে কউক্কা। যে তুমি কেনে ই কবরো? বুলে, আজকে তার ভাই বন্ধু আত্মীয় স্বজন সব মানুষে তারে ছাড়িয়া গেছে গি। আল্লাহর বন্দায় দুনিয়াত অত ব্যস্ত সময় কাটাইছে, কিন্তু কুরআন শরীফরে বাদ দিছে না। কুরআন শরীফরে খুলছে, কুরআন শরীফরে পড়ছে, কুরআন শরীফর অনুসরণ, কুরআন শরীফরে মহব্বত রাখছে। আল্লাহর বন্দারে আজকে সবে যখন বিপদো ফালাইয়া গেছে গি, আমি আল্লাহর কালাম কুরআন শরীফ আমার বন্ধুরে আমি ফালাইয়া যাইতাম না। সুবহানাল্লাহ। জিকাইলে তো কুরআন শরীফ, এরে কুরআন শরীফ, তুমি কতদিন পর্যন্ত এইভাবে থাকবায়? তখন কুরআন শরীফে জবাব দিবো যে আমি আল্লাহর বান্দার লগে আমার এই বন্ধুরে আমি কিয়ামত পর্যন্ত আমি কবরো খাড়া অইয়া পাহারা দিমু। কিয়ামতর ময়দানো তারে লইয়া উঠমু। এর বাদে আমি কুরআন শরীফে আমার নিজ জিম্মায় আমার বন্ধুরে আমি আল্লাহর বন্দায় যে কুরআন শরীফরে মহব্বত করছে, আমি কিয়ামতর ময়দানো নিজ জিম্মায় আমি আমার বন্ধুরে জান্নাত পর্যন্ত নিয়া পৌঁছাইয়া দিয়াইমু। কুরআন শরীফরে মহব্বত করার দরকার নাই তো? মাত্তা নাই, দরকার নাই? হাছা করি কউক্কা, ফুলতলি সাব কিবলা, কুরআন শরীফরে মহব্বত করায় লাভ অইছে না ক্ষতি অইছে? আজকে গোটা পৃথিবীত কুরআন শরীফর বাগান আল্লায় সাজাইছে। মাত্তা নাই, সাজাইছে তো? কেনে? বুলে এমন অইছে যে জীবনে কুরআন শরীফরে ঠিক রাখতে গিয়া, কুরআন শরীফরে মহব্বত করতে গিয়া, কুরআন শরীফর বাণী মানষর গেছে পৌঁছাইতে গিয়া, কুরআন শরীফর তিলাওয়াত, শুদ্ধ তিলাওয়াত মানষর গেছে নিয়া পৌঁছাইবার লাগি পানি ভাঙ্গিয়া বউত দূর অইযাইতা। এমনকি নিজর আতে মানষরে রান্দিয়া নিজে খাবাইতা, আত পর্যন্ত জ্বালাইছে। নিজর জীবনর অর্জিত সম্পদর প্রায় 200 বিঘা জাগা কিয়ামত পর্যন্তর লাগি ওয়াকফ করি থইয়া গেছইন গি যে আমার এই সম্পদখানাইন আমার একমাত্র কুরআন শরীফর খিদমত, দারুল কেরাত চলার লাগি এগুন ওয়াকফ করিয়া থইয়া গেলা। আল্লাহর গোলামর এই খিদমতটারে আল্লায় এমন কবুল করছে। এখন আব্দুল্লাহ যদি অনো অউক আর দুনিয়ার যেছাখানো অউক, দুই আয়াত তিলাওয়াত করিতে এর একটা সওয়াব কিন্তু ফুলতলি সাবর গেছে যাইবো। কারণ আমি ফুলতলি সাবর ছাত্র, ফুলতলি সাবর আওলাদ অকলর ছাত্র, বা উস্তাদ অকলর মাঝেও কিছু আছইন, হেরা ফুলতলি সাবর ছাত্র, তারার ছাত্র। মাতইন না বা সাব? এলে মূলত কুরআন শরীফটা সহি শুদ্ধ করি পাইছি আল্লাহর ওলির উসিলায়। আমার এই নেকির একটা অংশ আল্লাহর ওলির রুহে পাকো তান অ্যাকাউন্টো গিয়া জমা অইবো। সুবহানাল্লাহ কইতা নায়? ই মান আল্লায় বাড়াইছইন নি? মাত্তা নায়, বাড়াইছইন নি? একটু মনো রাখইন জানো, এই মাসটা অইলো কুরআন শরীফ নাজিলর মাস। আশা করি মনো থাকবো তো। অইন্য মাসো যদি এক খতম পড়ইন তে 10 খতমর সওয়াব, আর রোজা মাসো যদি এক খতম পড়ইন তে 70 খতমর সওয়াব। এরদায় আমরা সবর লাগি উচিত অইবো আমরা রোজা মাসো কমসে কম আমরা 140 খতম পড়তাম। কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। 140 খতম কিলা? পয়লা রোজা তনে শেষ রোজা পর্যন্ত আমরা এক খতম কুরআন শরীফ পড়মু। যদি এক খতম করিলতে পারি, মাশাআল্লাহ, সারা দিনে রাইতে রোজা মাসে এক পারা তিলাওয়াত করা একদিনে সম্ভব নায়। যদি সম্ভব অয়, তাইলে সারা মাসে এক খতম, এক খতমে 70 খতম। হাফিজ সাবর লগে তেরাবির নামাজো গিয়া যদি শরিক অই, করে খাড়া অই, তে হাফিজ সাবর অইবো এক খতম, এক খতমে 70, আমার অইবো হুনার কারণে আরো 70 খতম। তবে হাফিজ সাব আল্লাহরে কইন জানো বুলে আল্লাহর ওয়াস্তে পারাবত খন ছাড়তা না। পারাবত বুঝইন নি? হ্যাঁ? উনি একটু আগে গেল জয়ন্তিকা। কালনি গেছে একটু আগে। স্পিড কম না বেশি? ই শুভ না। এতে কমাইয়া পড়উক্কা, শান্তি মাতায় পড়উক্কা। মাতইন না? ওয়ারাত্তিলিল কুরআনা, খুব সুন্দর করি পড়উক্কা। আল্লায় তৌফিক দিতা কউক্কা, আমিন। 3 নম্বর আয়াত পড়ছিলাম, আল্লায় ফরমাইন, ও ইমানদার অকল, আল্লায় তুমাতানর উপরে রোজা মাসর রোজারে ফরজ করিয়া দিছে। সুবহানাল্লাহ কইতা। রোজা মাসর রোজা কিতা? মাত্তা না কিতা? ফরজ। তরক করা কিতা? কবিরা গুনা। কউক্কা, ফরজ তরক করা কিতা? কবিরা গুনা ক্ষমা হয় না, তওবা না করা পর্যন্ত। কি জাত তওবা? তাওবাতুন নাসুহা, খালিস তওবা। ইচ্ছা করিয়া যদি কেউ একটা রোজা ছাড়ি দেইন, মনো রাখইন যেন ই কথাখান, সারা জীবনে ই রোজার গ্যাপ আর পূরণ করা সম্ভব নয়। আমার ই কথাখান দয়া করি খিয়াল দি হুনউক্কা, মাত্র দুইটা দিন রইছে আতো। কয়দিন? কাইল, পরশু। পরশু এমন সময় কিন্তু ইনশাআল্লাহ আমরা তেরাবি পড়ি লাইছি। ইনশাআল্লাহ। না কিতা? এটা মনো থাকে যেন, দুইটা দিনে ভুলইন না যেন আমার ই মাতখানে। আমি আশা করমু একজন ভাই যদি আমল করইন, তে জীবনটা সার্থক অইবো। রোজা মাস এমন একটা মাস, যে মাসো আল্লায় তান হাবিবর উম্মতরে মাফ করিয়া দিবার যত ব্যবস্থা সারা আল্লায় জমা করিয়া রোজা মাসো তান হাবিবর উম্মতরে দান করি দিছে। না বাবা, এন জুরে কইতে অইবো, সুবহানাল্লাহ। অ্যান্টিবায়োটিক ঔষধ বুঝইন তো, অ্যান্টিবায়োটিকর মাঝে হাইয়ার অ্যান্টিবায়োটিক কোনটা? এজিথ্রোমাইসিন 500। একটা খাইলে চাচা সর্দি, বর্দি, মাথার বেদনা যা আছে, 13টা কাম বাট্টি অইছে। মাতইন না। আল্লায় ওলা মায়া করছইন যে রোজা মাসর ভিতরে রহমত, বরকত, মাগফিরাত, নাজাত সবতারে আল্লায় জমাইয়া তান হাবিবর উম্মতরে মাফ করিয়া দিবার লাগি সারারে আল্লায় এখানো হারাইয়া দিছে। না, ওই জুরে কউক্কা আল্লাহু আকবার। বড় করি কউক্কা আল্লাহু আকবার। ই রোজা মাস পাইয়া খুশি না বেজার? আইক্কা ভাই, আইক্কা। اللهم صل على سيدنا مولانا وعلى آل سيدنا. মনে বড় আশা ছিল, আল্লাহ যাব সোনার মদিনায়, প্রাণ খুলিয়া সালাম দেব দয়াল নবীর পাক রওজায়। আল্লাহ, মহব্বতে সাল্লি আলা। وعلى آل سيدنا. আমার ভাই অকল, বন্ধু অকল, রোজা মাস আল্লায় এত মায়া করছইন, উম্মতে মুহাম্মদীর লাগি আল্লায় রোজা ফরজ করিয়া দিয়া বড় দয়া করছইন। এমন মায়া করছইন, এমন দয়া করছইন গো ভাই। উম্মতে মুহাম্মদী যদি সারা জিন্দেগি গুনার কাম করিয়া নিজর নফসরে যদি ডুবাইলায়, আর ই বন্দায় যদি ভাগ্য চক্রে রোজা মাসর লাগাল পাইলায়, মাত বুঝইন? সেঞ্চুরি মারার এক সুবর্ণ সুযোগ অইলো রোজা মাস। সুবহানাল্লাহ, হেলা হেলা কাটাইন না যা। সেফটা মোবাইল লইয়া জুয়ানর হুয়া দেখো, হে সেফটা গেছে। আস্তা দিন ওগুত খালি গেম খেলে। হে, অনো ময়না কেগুন মাতিরে, ওতারে না আনো। ওতারে ভাই। না, বুঝাইয়া কউক্কাই বলে। এ যুবক, আল্লাহর ওয়াস্তে দয়া করি রোজাদার অবস্থায় আপনে মোবাইলটা লইয়া বইন না জানো। কথা মনো থাকবো নি? আমি কাঙ্গালে বুঝছি হিসাব করিয়া যে যদি কুনু মানষে রোজা রাখিয়া বড় মোবাইল লইয়া যদি দেখাত লাগি যায় বিনা দরকারে, কমসে কম পাঁচটা অঙ্গে গুনা করবো। কয়টা অঙ্গে? আত দি চালাইবো, আতর গুনা অইবো। চউখ দি দেখবো, চকুর গুনা অইবো। কান দি হুনবো, কানর গুনা অইবো। মুখ দি মাঝে মাঝে মাতিবো, বায় দেখিয়া তো মুখর গুনা অইবো। ব্রেইনর লগে খেলাইবো, অন্তর দিয়া মনে মনে মাতিবো। মনে মনে বউততা মনে মনে আট করবো, ওগুলা গিয়া অন্তরর গুনাত নাম লাগবো। একটা মানুষে মোবাইল চালাইয়া কমসে কম পাঁচটা গুনার লগ ধরায়। আর যদি আল্লাহর বন্দায় রোজার প্রথম তনে 10 তারিখ পর্যন্ত যদি সঠিক নিয়মে আল্লাহর গুলামে আত, পাও, চউখ, মুখ, বডি, অন্তর সব কিছুরে যদি গুনার তনে বাঁচাইয়া, খানা পানাহার তনে বিরত রাখিয়া, আল্লাহর কুনু গুলাম বন্দা বান্দি যদি সঠিক নিয়মে রোজাটা ধরতে পারে, একজন মানষে বিশ্বাস রাখে জানো, যত বড় গুনাগার অয় না কেনে, ই মানুষটা আল্লাহর দয়ার ভিতরে গিয়া ঢুকি যায়। সুবহানাল্লাহ। কারণ রোজার প্রথম ভাগর নাম অইলো, নবীজিয়ে ফরমাইছইন, "আউয়ালুহু রাহমা।" আউয়ালুহু রাহমাতুন, প্রথম ভাগ অইলো রহমত। সুবহানাল্লাহ কউক্কা। প্রথম ভাগ কিতা? বড় করি কই ভাই, কিতা? প্রথম ভাগ রহমত। রহমত অর্থ কি? দয়া। আল্লার ওয়াস্তে কউক্কা, রহমত অর্থ? কে দয়া করবা? তোমার দয়া জগৎ জুড়ে, তোমার দয়া জগৎ জুড়ে, গায় সকলে তোমার গান। সব শক্তির তুমি আধার, আল্লাহ মেহেরবান আমার, আল্লাহ মেহেরবান, আল্লাহ মেহেরবান আমার, আল্লাহ মেহেরবান। সুবহানাল্লাহ। সত্যি আমার আল্লাহ দয়াল নি না দয়াল নায় সাব? জি, এমন দয়াল, যার কুনু দয়ার সীমা নাই গো ভাই। আল্লায় দয়া এতটা করতে পারইন, বন্দায় কল্পনা করতে পারতো নায়। বিশেষ করি উম্মতে মুহাম্মদীরে আল্লায় কেমন দয়া করইন, আমার আল্লায় তান পবিত্র কালামো নবীজির মাধ্যমে তান হাবিবর উম্মতরে, তার বান্দা বান্দি অকলরে বড় সুন্দর একটা আশ্রয়ের ঠিকানা দিলা। قل يا عبادي الذين أسرفوا على أنفسهم لا تقنطوا من رحمة الله। এবার জুরে কউক্কা, আল্লাহু আকবার। আল্লায় কইলা, আমার হাবিব, আপনে আপনার উম্মত, আমার বন্দা বান্দিরে কইয়া দেউক্কা, তারা যদি গুনা করতে করতে পাহাড় সম পরিমাণ গুনা করিলায়, এর বাদেও তারা যেন আমি আল্লার দরবার তনে নিরাশ অইয়া যায় না। সুবহানাল্লাহ। কত দয়াল অইলে রে ভাই, আল্লায় এমন কথা কইতে পারইন। দাহিয়াতুল কলবি রাদিয়াল্লাহু তাআলা আনহু, নবীজির সাহাবী হযরতে দাহিয়াতুল কলবি কইন, "ইয়া রাসূলুল্লাহ, নবী গো, আমি তো কলমা পড়িয়া মুসলমান, আমি তো কলমা পড়িয়া মুসলমান অইলাম গো নবী, কিন্তু আমার মনর মাঝে বারবার উঠে, আল্লায় কি আমার অতীত জিন্দেগির গুনারে মাফ করিয়া দিবানি?" নবীজিয়ে ডাক দিয়া কইন, "দাহিয়াতুল কলবি রে, কি এমন গুনা করছো যে গুনার প্রতি তুমার এতটা মনর মাঝে যন্ত্রণা করে?" কইন, "ইয়া রাসূলুল্লাহ, আমি আমার একটা জীবন্ত ছোট্ট মেয়েরে আমার নিজর হাতে আমি হত্যা করছি গো নবী।" জাহিলিয়তর যুগ আছিল, নারী জাতি বড় কলঙ্কর জাতি আছিল। এই জাতিরে নিয়া মানষে বড় খেলা করতো, ইজ্জতর উপরে হামলা করতো। এক সময় মক্কার মানুষে যে সময় দেখলো যে নারী জাতি পুতুলর মতো খেলাধুলা করে, নারী জাতির কুনু মূল্য বলতে কিচ্ছু নাই, তখন নিজেরা ইচ্ছা করিয়া মেয়ে সন্তানর বাবা না অইবার চিন্তা করলো। এরপরেও যদি অনিচ্ছাকৃত সত্ত্বে মেয়ে সন্তান অই যায়, কুনু লোকে দেখার আগে গলা টিপিয়া অউক আর নিজের হাতে হত্যা করিয়া অউক, এই বাচ্চাটারে শেষ করিলায়। আল্লার বন্দায় কইন, "ইয়া রাসূলুল্লাহ, আমার মনো পড়ে, আমার বিবিরে আমি গর্ভবতী থইয়া আমি গেছলাম গি সফরো। যাবার বেলায় কইয়া গেলাম, বিবিরে, যদি আমি আওয়ার আগে সন্তান প্রসব দিলাম, ছেলে বাচ্চা অইলে লালন পালন করিও, মানুষ বানানির চেষ্টা করিও, মেয়ে বাচ্চা অইলে মানুষে দেখার আগে মেয়েটারে হত্যা করিয়া শেষ করিলাইও। কারণ মেয়ের কারণে এক সময় সমাজো লাঞ্ছিত অইমু, কলঙ্কিত অইমু।" ইয়া রাসূলুল্লাহ, আমি সফরো গিয়া প্রায় 7 বছর অতিক্রম করিলাম। 7 বছর বাদে ফিরিয়া আইলে আমার বিবির লগে দেখি ফুটফুটে সুন্দর একটা মেয়ে আইয়া আমার লগে দেখা করলো। আমার স্ত্রী, আমার বিবিয়ে কইলা, "জামিলা, রে জামিলা, তুমার বাবা, তুমার বাবার কান্দাত যাও।" আমি বুঝিলাইলাম গো নবী, এই মেয়েটা তো আমারই মেয়ে। "বিবিরে, তুমারে যাবার বেলায় কইয়া গেলাম নানি, মেয়ে সন্তান অইলে মানুষে দেখার আগে হত্যা করিলাইবায়।" আল্লার বান্দিয়ে জবাব দিল, "গো নবীজির, ও গো আল্লার বান্দা, এত সুন্দর মেয়েটা জন্ম নিছে, আমি মা দুঃখিনী, গর্ভধারিণী মা, আমি কিভাবে নিজর মেয়েটারে হত্যা করি?" নবী গো, যেমনে কথাখান হুনলাম, ধৈর্য ধরতে পারলাম না, অর্ডার দিলাম, "বাচ্চারে সাজাইয়া দেও, সুন্দর করি সাজাইয়া দেও।" মেয়েটারে লইয়া অজানা রাস্তায় রওয়ানা দিলাইলাম। বহু দূরে যাওয়ার বাদে এক জাগার মাঝে আমি গর্ত খুদা শুরু করি। মেয়েটায় আমার কাপড়র তলে মাটিগুলা ঝাড়ি ঝাড়ি ফালায় গো নবী। এর বাদেও আমার মনর ভিতরে কুনু কষ্ট লাগে না। আমারে বারবার জিগায়, "আব্বু, ও আব্বু, এই মরুভূমির ময়দানো কেনে তুমি গাত খুদাত যাও?" আমি মেয়েটারে অন্য কথা দিয়া সান্ত্বনা দেই। এর বাদেও চাই যে আমি কলঙ্কর বুঝা মাথার তনে সরাইতাম। নবী গো, এক সময় গর্তটারে আমি করি লাইলাম। জামিলা, 7 বছরের সন্তান জামিলা, মনর আনন্দে একটি দূরে খেলাত আছিল। আমি ডাক দিলাম, "জামিলা, আয়, দেখি যা গর্তের মধ্যে কি সুন্দর একটা জিনিস দেখা যায়।" নবী গো, ছোট্ট মেয়েটা দৌড় মারি আইলো, গর্তর দিকে তাকাইতে না তাকাইতে পিছন তনে আমি ধাক্কা মারি দিছি। এমন ভাবে আমি ধাক্কা মারলাম গো নবী, গর্তর মাঝে জামিলা পড়ি গেল, চিৎকার করি কান্দন আরম্ভ করলো, "আব্বা, কেনে আপনে আমারে হত্যা করাত যাইবা? আমি জানি মেয়ে সন্তানের বাবা পরিচয় দিলে সমাজর মাঝে মুখ কালা অই যাইবো, এই কারণে বুঝি। বাবা গো, জীবনে কুনুদিন বাবা পরিচয় দিতাম না, তবু আমারে এইভাবে নিষ্ঠুরর মতো করিও না।" ওগো নবীজি, আমার মনর ভিতরে একটু দুঃখ লাগলো না। আমি নিজর তলে পাথর আর মাটি ফালানি শুরু করছি গর্তর মাঝে। জামিলা চিৎকার করি কান্দে, "আব্বা, আমারে এইভাবে নিষ্ঠুরর মতো হত্যা করিও না।" আমি এক পর্যায়ে আমার হাতের কান্দাতে একটা পাথর পাইয়া গো নবীজি, জামিলার মাথারে লক্ষ্য করিয়া পাথরটারে, আমি জামিলার মাথারে লক্ষ্য করিয়া আমি পাথরটারে ছাড়িয়া দিছি। আমার চক্ষুর মাঝে ভাসিয়া উঠে জামিলার ছোট্ট মাথার উপরে পাথরটা পড়িয়া মাথাটা চূর্ণ বিচূর্ণ অই যায়। মেয়েটা চিৎকার করিয়া কান্দে, "আব্বা, আমারে কেনে আপনে নিষ্ঠুরর মতো হত্যা করবা?" নবী গো, ও নবীজি, আইজ পর্যন্ত আমি ঘুমের ঘোরে প্রায় সময় আমি দেখি গো নবী, আমার জামিলায় যেন কান্দে, ডাক দিয়া কয়, "আব্বা, ও আব্বা, কেনে আমারে নিষ্ঠুরর মতো হত্যা করলায় গো আব্বা? আমার কি অপরাধ? আমারে কি কারণে আপনে হত্যা করাত গেলায়?" নবী গো, প্রায় সময় আমার এই জিনিসটা কষ্ট দেয় গো নবীজি। আল্লাহর হাবিব, আমি তো কলমা পড়িয়া মুসলমান অইছি, কিন্তু আমার মনর ভিতরে বড় যন্ত্রণা। আল্লাহর হাবিব, আমি জানতাম চাই, আপনে কুরআন শরীফর আয়াত পড়ছেন, "কুল ইয়া ইবাদিয়াল্লাযীনা আসরাফু আলা আনফুসিহিম লা তাকনাতু মির রাহমাতিল্লাহ।" ওগো নবীজি, কুরআন শরীফর আয়াত পড়ছইন, আল্লায় কইরা তার বান্দা বান্দিরে জানাইয়া দিতা, পাহাড় সম পরিমাণ গুনাহ করলেও কি আল্লায় তারে বুঝিল, আল্লাহর দরবার তনে বন্দা বুঝিল নিরাশ অইতো না। কারণ বন্দায় যুদি আল্লাহর গেছে গিয়া ক্ষমা চাইলায়, যত বড় গুনাহগার অয় না কেনে, আল্লায় তার গুলাম বন্দারে মাফ করিয়া দিলায়। ওগো নবীজি, আমি জানতাম চাইয়ার, আমার মতো পাপী, আমার মতো মেয়ে হত্যাকারী বাবারে কি আল্লায় মাফ করিয়া দিবানি? আমার নবীজিয়ে ডাক দিয়া কইন, "ও দাহিয়াতুল কলবি, আমি নবীয়ে তুমারে জানাইয়া দিলাম, তুমি যে ঘটনা করছো, ইটা ইসলামো ঢুকার আগে আগে করছো। যেদিন তুমি কলমা পড়িয়া মুসলমান অইগেছো, আমার আল্লায় তুমার অতীত জিন্দেগির সমস্ত গুনারে আল্লায় দয়া করি মাফ করিয়া দিলাইছইন।" সত্যি আমার আল্লাহ বড় দয়াল। জুরে কই সুবহানাল্লাহ। এই আল্লাহর দয়া পাইবার লাগি নবীজিয়ে ফরমাইন, "আউয়ালুহু রাহমাত।" রোজার প্রথম ভাগ অইলো রহমত। দয়া করি কইবানি, রোজার প্রথম ভাগ কি? ই রহমত কি পাইতাম চাই? জি। তে পাইতে অইলে তো, রহমত পাইতে অইলে রহমত চাইতে অইবো। কার গেছে? মাশাআল্লাহ, এখন চাইতাম কিলা? এমন ভাবে যে আল্লায় যেলা কইছইন রোজা রাখার লাগি, নবীয়ে যেলা দেখাইয়া গেছইন, ওইভাবে রোজা রাখো। না আত দি গুনা করা যাবে, না পাও দি, না অন্তর দি, না মুখ দি, না কান দি, না চোখ দি, কুনু অঙ্গ দি তো সম্ভবও নায়। বরং এমন ভাবে রোজাটারে ধরতে অইবো, যদি আল্লায় না করুক কুনু মানুষে যদি উপরে পড়লো ইয়া মাইর করতে চায়, দরবার করতে চায়, আপনে একবার, দুইবার, তিনবার তানরে কউক্কা, "ভাই, আমি রোজাদার, আমি আপনার লগে কথা কইতাম চাই না।" তিনবার আপনে কইয়া স্থান ত্যাগ করিয়া আল্লাহর ওয়াস্তে জবাব দেউক্কা, আমার কথা বুঝছইন? যদি কেউ উপরে পড়লো ইয়া দরবার করিলতে চায় রোজা মাস, আল্লাহর ওয়াস্তে আপনে একবার, দুইবার, তিনবার কইয়া স্থান ত্যাগ করিয়া আইউক্কা। এর বদলা আপনারে আল্লায় দিবা। বুঝাইতে পারছি তো? যে বাবা অকলর গালিয়ানির অভ্যাস আছে, দয়া করি রোজা মাসো মিটারটারে একটু নরমাল রাখইন। যদি দেখইন যে আপনার কারেন্টে বেশি আর্থিং করে, আল্লার ওয়াস্তে বারইন না যেন করতে। ই দেখা যায় 11 মাস এক জাতর গাইল মোটামুটি লাইনে আছে, তাও কদমর লাকড়ি অউক আর যেছা জাত নরমাল লাকড়ি। ই যেমনে রোজা মাস আছে আর ইগনাইন খালি সেগুনর অখনাইন খাড়ি বারে। তার তন রোজা গেল গেল, লগে যেরা হুনরা হেরা রোজারে টেঙ্গা বানায়। ইলা কিছু মুসলমান আছইন নি না নাই? আল্লার ওয়াস্তে ইতা করো। প্রায় জাগাত গেলে মহিলা অকলে কইবা, "মেসাব দোয়া করো।" কেনে গো মাই, কিতা অইছে? বলে, "মেসাব রোজা নি রে বা, আমরার ঘরর মাইলে, ওরা তো আগইন অইছে।" মানে বেটিগুর দানো ধড়ফড় করে খালি। ডরাইয়া বা, খিচুড়িত এক জরা লবণ আগ পিছ অইলে ডেগু সহ ছাড়ি দিবো নি খালি। অউ জাতর বৈতল চিন্তা করে। ইলা মুসলমান, আশা করি কউক্কা সমাজে দুই চাইরটা আছইন না নাই? আল্লার ওয়াস্তে এমন কাজ করইন না জানো যেকটায় আপনারে আল্লার দয়ার তনে হরাইয়া দিলে। আশা করি আমার কথা বুঝা গেছে তো? নবীজিয়ে ফরমাইন, "আওসাতুহু মাগফিরা।" রোজার মধ্যম অংশ অইলো মাগফিরাত। দয়া করি কইবা নি, রোজার মধ্যম অংশ কিতা? মাগফিরাত। ভাই, সময় আছে নি? আচ্ছা, কারণ আপনারা অনেক ব্যস্ত তো। রোজার মধ্যম অংশ কি? কউক্কা মাগফিরাত। আল্লার ওয়াস্তে কউক্কা কিতা? মাগফিরাত অর্থ ক্ষমা করা, মাফ করা। কে মাফ করতা? কারে? বান্দা কইন না জানো, কউক্কা রোজাদার বান্দা বান্দা। লেইখান কইলা কেনে, বউত মানুষ রোজা মাসো বান্দা তনে বেন্দা অইযায়। হে বেটা আস্তা দিন টিলটিল অইয়া খাইছে, কিন্তু ইফতারর সময় যে কুল্লা দেয় গিয়া, বুঝা যায় সারা গাঁওর মানুষ আনা রোজার, হেউ একলা। এটা আমি ইগুরে কই রোজা মাসো ইগু বেন্দা। মাত বুঝছইন নি? কুলা উলা রেস্টুরেন্টো ভাইয়ে লেখিয়া থইছে কিবা, পবিত্র রমজানুল মুবারকের পবিত্রতা রক্ষার স্বার্থে দিনের বেলায় হোটেল রেস্তোরাঁ বন্ধ থাকিল। নিচে লেখা আছে, বিশেষ দ্রষ্টব্য, বিধর্মী বা হিন্দু ভাইদের জন্য খাবারের সুব্যবস্থা রয়েছে। ভিতরে গিয়া হামাইয়া দেখো, মুসলিম উদ্দিনর পুয়া ইসলাম উদ্দিনে ভাত খাইবো। টিল টিল অইয়া থাকছে। হে অইগেছে জিতেন্দ্র কুমার দাস, আর নাইলে বড়ুয়া বাস। কউক্কা ইলা আছইন না নাই? আল্লার ওয়াস্তে যদি আপনে আল্লার গেছ তনে ক্ষমা চাইন, পাইতা চাইন, রোজাটা ধরতে অইবো। কউক্কা ইনশাআল্লাহ। কিভাবে? বলে, যেভাবে রোজা ধরলে পরে আল্লায় আমারে ক্ষমা করি দিবা। মাত বুঝাইতে পারছি নি? মনো থাকে জানো, নবীজিয়ে, সাহাবিয়ে ফরমাইন, "ইয়া রাসূলুল্লাহ, আল্লায় দোয়া কুন টাইমে কবুল করইন?" অউ কথাটা সবে লক্ষ্য করউক্কা। নবীজিয়ে ফরমাইন, দুইটা টাইম দোয়া কবুল অয়, এক টাইম অইলো ফরজ নামাজের পরে, আর এক টাইম অইলো শেষ রাত্রিতে। ফরজ নামাজর পরে দোয়া কবুল। আমরার দেশো একটা যেন ভুলা এন্ডা বার অইছে, দোয়াও নাই, শিন্নিও নাই, জিয়ারতও নাই, অতাও নাই, হতাও নাই, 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 কয়েকদিন বাদে হুনবা হেও নাই। ইতা আছইন নি না নাই? আল্লায় হেফাজত করতে, একটু হুশ করি চলইন যান। তো নবীয়ে কইলা, দোয়া দুই টাইমে কবুল অয়, এক টাইম অইলো ফরজ নামাজের পর, আর এক টাইম অইলো শেষ রাইত তাহাজ্জুদর সময়। আমরা যদি নামাজ পড়ি তে তো ইনশাআল্লাহ দোয়া করমু না কিতা? আর তাহাজ্জুদর সময় তো আমরা 11 মাস সবে তো কম বেশ তাহাজ্জুদ পড়ি নাই নি? জি, সবে পড়ে। বিয়ান দেখছে নি জুয়ানো কিন্তু রে জিকা বলে, আইজ 10 বছরর মাঝে বিয়ান কাকে বলে কইছেন? সকালবেলা বলতে কি বুঝলি? কইতেও পারতো না। হে বেটা আস্তা রাইত মোবাইল টিপাইতে টিপাইতে রাইত 1:30টা 2টায় হুতের, 9টা 11টার আগে উঠেও না। বুড়া ঘুমো, বুড়িও ঘুমো, ফুয়া ঘুমো, ফুড়িও ঘুমো, নয়া বউ আইছে, ইগে কয় সারা ঘর যে বাদি মুইও বাদি, দে সালা। কিতা করতে? হ্যাঁ? আল্লায় মাফ করো, কিলা আছইন নি? এটা অনুরোধ থাকবো, 11 মাস আমরা তাহাজ্জুদ পড়তে পারি না, কিন্তু জবাব দেউক্কা যে রোজা মাসো আমরা সেহরির উসিলায় বা ফত্তা খাওয়ার উসিলায় আল্লায় দিলে আমরা সব ভাইয়াইন তো শেষ রাইত উঠমু। আল্লার ওয়াস্তে জুরে কউক্কা ইনশাআল্লাহ। আমরা সেহরির লাগি উঠমু তো? ই সময় উঠিয়া কিতা না মুখ ধুইয়া ভাত খাইলিবায় না মুখ ধুইয়া খাইবা? না বাবা, এই দোকানটা জুরে কউক্কা। আল্লার ওয়াস্তে মুখ কান ধইন না যান। ও দেখো, আসে না। হিগু আরো ডাট। উয়ার বাবা মাতিস না। মাত বুঝরা নি? মুখ ধইয়া খাইবা তো। মুখ না ধইয়া ঘুম তনে উঠিয়া বাথরুমর হাজত থাকলে, পেশাব বাথরুমর হাজত থাকলে শেষ করিয়া দয়া করি মুখ না ধইয়া অজুখান করবা। কউক্কা ইনশাআল্লাহ। কিতা কথা? অজু করলে মুখ ধোয়া হবে না? মাততা না। অজু করলে মুখ ধোয়া অইতো নায়, কিন্তু খালি মুখ ধইলে অজু করা লাগবো নি? মাতলা না বাবা। এ ভাই, ভাত খাওয়ার বাদে আজান অইযিবো না নি? তে নমাজ পড়িয়া উঠতে অইলে আরবার অজু লাগবো না নি? তে আরো দুই আর কাম করতাম কেনে? Two in one, একের ভিতর দুই। মাতইন না দেখি। একের ভিতর মানে অজু করমু, মুখ ধোয়ার, মুখ ধোয়া অইগেলো, অজুর অজু অইগেলো। ভাত তরকারি গরম or, ready or, plate উলেট রেডি অর। মাশাআল্লাহ, এখনো 15-20 মিনিট আছে, আধা ঘন্টা 1 ঘন্টা আছে। দুই চাইর রাকাত তাহাজ্জুদর নামাজ পড়ি, নিজে পড়ি লাইছি, পারলে ঘরর বিবি বাচ্চারে কইলে দুই চাইর রাকাত তাহাজ্জুদ পড়ো। অউ সময় সেজদাত পড়িয়া হোক আর আত তুলিয়া হোক, যেভাবে সম্ভব, এমন ভাবে আল্লার গেছে রুনাজারি কান্নাকাটি করতাম, বিশ্বাস রাখতাম যে আল্লায় আমারে অউ 10 দিনর ভিতরে আমার জিন্দেগির গুনারে আমার আল্লায় মাফ করিয়া দিলা। মুক্তি চাইন নি? মুক্তি চাওয়ার বিশেষ এক সুবর্ণ সুযোগ অইলো তেরাবির বাদে। মাতউক্কা, কুন সময়? তেরাবিত যাইন নি? কয় দিন? সারা রোজা মাস নি না 3 দিন? কিছু জোয়ান অলা চালাক, পয়লা 3 দিন যাইবা, আর 3 নম্বর দিন আইতে সময় মনে মনে কইবো, "হুজুর, চলে গেলাম, 27 রমজানে আবার দেখা হচ্ছে।" অলা চালু প্লেয়ার হে। মাতইন না দেখি। তেরাবির নামাজ যাইবা তো? কয় রেখাত পড়বা? কয় রেখাত? দুইও আত তুলিয়া দেখাউক্কা, কয় রেখাত? কয় রেখাত? হ্যাঁ? আট কোম্পানির সদস্য কেউ থাকলে আমার কান্দাখান বিলাই দিছে ভাই। তাহলে যে ভাইরে দেখমু একবার। আমরা জিকাই, বলে, "মুসলমান, তুই যেগুর লগ ধরছত আট কোম্পানি, এগুরে চিনছত নি?" কইবো না। কইন জান বলে, "ও হেদিন যেন এক গেছে, ওরা তো রাইতে এখান ছাড়ছিল। ও ওগুইন অইলে আট কোম্পানির সদস্য সভাপতি।" ওরা তো রাইতে এখান কইছে না নি? হুনছইন নি? ওই গিয়া আরবার 4-5 বছর আগে নবীরে তালাক দিছে। নাউজুবিল্লাহ কইন। আমি কুলাউড়া ডাক বাংলাত ক্যাসেট হুনাইছি 22 সনে কয়েক বছর আগে। নবীরে তালাক দিছে, উঠিয়া কইছে, "যে বলবে নবী নূরের নবী, জিন্দা নবী, এই নবীকে তালাক দিলাম।" নাউজুবিল্লাহ কইতা না নি? বুঝরা নি ইগু কিগু? ইগু অইলো আট কোম্পানির সভাপতি। হ্যাঁ, ওই এরদা ইতা চিনে, ইতার যত পরিচয় আছে। ইতায় নবীরে ইলাও কইছইন উঠিয়া যে নবী আবার কাকে জান্নাতে নিবেন, নিজেই জান্নাতে যাবেন কি জাহান্নামে যাবেন? আমি ইখানতা হুনাইয়ার কেনে, আমার ভাইয়াইন্তরে একটু সতর্ক করিয়ার, আন্দাজে যেছাগু দেখলেউ দৌড় মারিয়া লগ ধরিলাইন না জানো। ফুলতলি সাবে কইতা না নি, আমার সিলেটর মুসলমানগুন সুজা সাজা, যে গাই দেখো গাইর বান্দো গিয়া শুয়া আরম্ভ করি দেয়। হাছাউ দেখইন জানো, আমরার অলা খাইছলত অইগেছে। আন্দাজে যেছাগুর লগে চক্কর লাগি। আল্লার ওয়াস্তে খুব সতর্ক থাকইন। ইতায় নমাজ কমাইছইন, তেরাবির নমাজ কমাইছইন, বিতির নমাজও কমাইছইন। ওই হেদিন ইগে কইছে উঠিয়া যে বিতির নমাজ মাঝে মধ্যে পড়লে হবে, প্রতিদিন পড়া লাগবে না। হুনছইন না নি ইতা? ওটা একটু নেটো উঠে চাইন জানো। বিশ্বাস করইন না তে আমি দেখাইতাম অইবো, হয়তো আরো আধা ঘন্টা বইয়া ওগুন বার করিয়া দেখাইতাম। মাত বুঝরা নি? উঠিয়া কইছে, বিতির নমাজ মাঝে মাঝে পড়লে অইবো, রেগুলার পড়লে অইতো না। ও হবে আইছে মাঝে মাঝে, আরো কয়েকদিন বাদে কইবো না পড়লে অইবো। কারণ বুঝছইন না? বুঝছইন নি? এটা খুব সতর্ক, খুব সতর্ক। শুনা ভাইয়াইন, একটু সতর্ক থাকতে অইবো। আমরা তেরাবি কয় রাকাত পড়মু? মক্কা মদিনাত কয় রাকাত? 20 রাকাত, মাশাআল্লাহ। আমরা 20 রাকাত পড়মু, না কিতা? তেরাবি পড়ি আমরা সুবহানা জিল মুলকি, আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা, ইতা পড়ি নি? পড়তা নি? আল্লাহুম্মা আজিরনা ওয়া খাল্লিসনা মিনান নার, ইয়া মুজিরু, ইয়া মুজিরু, ইতা পড়ইন নি? ও ইতা হুনলে কইবো, ইতা বেদাত। বুলে, বাবা, আমরা বেদাত উদাত না, তুই তোর জাগি লইয়া। আমরা আল্লার গেছে দুজখর আগুন তনে ফানা চাইয়ার। কার গেছে? জুরে কউক্কা, কার গেছে? এমন ভাবে আল্লার গেছে পানা চাইতা, বিশ্বাস রাখতা যে রোজার শেষ ভাগর ভিতরে আল্লায় জিন্দেগির গুনারে মাফ করিয়া জান্নাতি বানাইলি। জোরে কউক্কা সুবহানাল্লাহ। শেষর 10 দিনর ভিতরে আছে লাইলাতুল কদর। আল্লাহ আস্তে কউক্কা, শেষর 10 দিনর ভিতরে কিতা? 21, 23, 25, 27, 29। 21, 23, 25, 27, 29 বেজুড় রাইত লাইলাতুল কদর। এক রাইত ইবাদতি করবো, হউ পয়লা বইয়া কইছলাম, 83 বছর 4 মাসর ইবাদতির সমান, এর চেয়ে বেশি আল্লায় দান করবো। করবো নি? মনো থাকে জানো। রোজা মাস শুরু অর, দয়া করি কাইলকের ভিতরে বা সর্বোচ্চ পরদিনকুর ভিতরে 10 টেকি হোক, 20 টেকি হোক, 5 টেকি হোক, যয় টেকি নোট পারেন, 30টা নোট এখানো করবো। ব্যক্তিগত পরামর্শ, 10 টেকি হোক, 20 টেকি হোক, যয় টেকি হোক, 30টা নোট এখানো করিয়া ঘরো নিয়া থইবা। প্রতিদিন রোজাদার অবস্থায় আল্লার ওয়াস্তে বারইয়া যে কুনু একজন এতিম মিসকিন গরিবর আতো দিবা। কুনু ফটো তুলার লাগি আর মানুষ দেখানির লাগি নায়। কইতা পারতা না, কিয়ামতর দিন অউ 2টা টেকার উছিলা আল্লায় আপনার জিন্দেগির গুনারে মাফ করিলাইতো। আমরা পারমু নি? কউক্কা ইনশাআল্লাহ। প্রতিদিন ইফতার বানাইবার আগে বিবিরে, বইনরে, মা বইনরে কইয়া রাখি দিন জানো পয়লা দিন। ডেইলি ইফতার বানাইতে এক মুইট চাউল দয়া করি ডেগো বলান দিবা। তখন তো জিকাইবা কেনে? বলে, "আমারে ইফতারর 15-20 মিনিট আগে একটা প্লেট রেডি করিয়া দিবা।" আপনে আপনার মনে মনে আগে টার্গেট করিলিবা যে আপনার গাঁওত প্রকৃত রোজাদার একজন গরিব মানুষ অইলে বেশ বালা। প্রতিদিন একজন গরিব মানুষরে চেষ্টা করবা একজন রোজাদাররে ইফতার করাইতা। এক মুইট চাউলে দুনিয়ায় যাইতো কি না তো? আমরা চেষ্টা করলে পারমু ইনশাআল্লাহ। দয়া করি কউক্কা ইনশাআল্লাহ। ওই একে অইন্যর বাড়ি, একে অইন্যর বাড়ি দেওয়া দেওয়ি শুরু করউক্কা, দেখবান একটা ভ্রাতৃত্ববোধ, একটা মহব্বতর সম্পর্ক তৈরি অইযিবো। মাশাআল্লাহ। মনো থাকবো নি সাব? ইফতার করইন জানো, ইফতার করাইন জানো, কারণ রোজা রাখিয়া যতখান সওয়াব, ইফতার করাইলে অতখান সওয়াব। আর বাড়ি ইখান চিন্তা করইন না জানো, বলে, "আমি আস্তা দিন রোজা রাখছি নি, তানরে সওয়াব দিলাইতাম।" ই বিয়াক্কলরে বুঝাইতা কিলা? এক মোমবাতি তনে যদি 5 লাখ মোমবাতি যদি জ্বালাইয়া কেউ নেয়, তে মেইন মোমবাতির কুনু আগুন কমতি অইবো নি? তো অখান মনো আনিলাইন জানো যে আল্লায় দিতা, এন গেছে দেওয়ার কুনু কমতি শেষ। আশা করি বুঝাইতে পারছি তো। রোজা মাসো যদি এই অবস্থায় মিছা মাত বাদ দিলাইতে পারি, গুনার কাম বাদ দিলাইতে পারি, বেনমাজি তনে নমাজি বনি যাইতে পারি, তে ঈদর বাদর দিন তনে কি আবার সেই খাইছলতটা আমরার মাঝে ফিরিয়া আইতো? আগর খাইছলত আইতো নি ফিরিয়া? মিছা মাতা আইতো নি? আইলটেলানি আইতো নি? গুনার কাম আইতো নি? জি না। লাআল্লাকুম তাত্তাকুন, বাকি জীবনটা যেন আল্লার গুলামির জিন্দেগি দিয়া সাজাইতে পারি, মুত্তাকি অইতে পারি। কউক্কা সুবহানাল্লাহ। জোরে কউক্কা সুবহানাল্লাহ। আমার মাতখানাইন বুঝা গেছে নি? দয়া করি জবাব দেউক্কা, বুঝছইন নি? আমি তিনটা আয়াতে কারিমা তিলাওয়াত করছিলাম, তিন আয়াতর উপরে সামান্য সামান্য মাতলাম। পয়লাকুর কথার সারমর্ম অইলো, আল্লার জমিনো ইলিম শিক্ষা অর্জন করতে অইবো, তবে যে ইলিমটা অইবো আল্লার নামর ইলিম। দয়া করি কউক্কা, এই ইলিমটা কুন নামর ইলিম? 2 নম্বরে অইলো, দুনিয়ার মাঝে শ্রেষ্ঠ কালাম অইলো কুরআন শরীফ, আর এই কুরআন শরীফ নাজিলর মাস অইলো রোজা মাস। যে কেউ তিলাওয়াত করবো, শরিক অইবো, হুনবো, আল্লায় তারে অফুরন্ত সওয়াবর মালিক বানাইবো। সুবহানাল্লাহ। 3 নম্বরে অইলো রোজা মাস উম্মতে মুহাম্মদীর লাগি আল্লায় ফরজ করিয়া দিছইন। আর এই ফরজ বিধানটারে যত সুন্দর করি আপনে চালাইয়া যাইবা, গুনার তনে আতরে বাঁচাইবা, পাওরে বাঁচাইবা, শরীর বাঁচাইয়া সঠিকভাবে রোজা আদায় করবা, পালন করবা, আজকে যেভাবে গুনার তনে আতরে বাঁচাইছইন, কিয়ামতর দিন আপনার রোজায় আল্লায় আপনারে দুজখ তনে বাঁচাইয়া আল্লার জান্নাতো পৌঁছাইয়া দিবো। আশা করি মনো থাকবো আমার কথা খানাইন। দয়া করিয়া হিংসা বিদ্বেষ তনে একে অইন্যরে হরাইয়া রাখবা। ফুলতলি সাবরে যদি মহব্বত করিয়া থাকইন, তে ই কথা খানাইন মনো রাখইন যেন। পরার বালাই দেখলে খুশ অইবা। অমুকর হুয়া তিনগু বিদেশ গেছে গিয়া, আর আমার কুনুগু যাইরা না, টাটা পড়ি গেছইন, ইতা কইন না যেন। পরার যে কুনু জাতর বালাই অউক, খুশ অইন যেন। মাতইন না? শান্তি মনে নমাজ খান পড়ইন যেন। নমাজো গিয়া ই দুনিয়ার স্পিরিট দেওয়াত লাগি যাইন না যেন। দুরুদ শরীফ 200 বার, ইস্তেগফার 100 বার। অতারে জীবনর কিছু সঙ্গী বানাইন যেন। পারলে ঘুমাইবার সময় দমর জিকির 2-4 মিনিট করিয়া ঘুমাইন যেন। তে তো অইবো কিতা বুলে, সারা রাইত ঘুমাইমু, আল্লায় আমরারে আমলনামাত সওয়াব দিবা জিকিরর। জোরে কউক্কা সুবহানাল্লাহ। আর যদি অউ অভ্যাস বানাইতা পারইন, যেদিন মউতর বিছনাত ঘুমাইবা, এদিন আত পাও চউখ মুখ বডির শক্তি যেদিন বন্ধ অইযিবো, এদিন আপনার শ্বাসর লগে আল্লার নাম জারি অইয়া ইমানর সাথে জমিন তনে বিদায়। আল্লাহ, তুমি আমরারে কবুল করিও, কউক্কা আমিন। وآخر دعوانا أن الحمد لله رب ال ভাই, কিছু কইবা নি? 1 মিনিট কইলা তো ভাই। الصلاة والسلام على رسوله الكريم وعلى آله وأصحابه. رب ارحمهما كما ربياني صغيرا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما تحب وترضى بأن تصلي عليه. আয় আল্লাহ, আমরারে মাফ করি দেও, আমরার মা বাপরে মাফ করি দেও। দয়াল নবীজির জিন্দা মুর্দা উম্মতরে মাফ করি দেও। খাস করি আমরার মাই বাবারে মাফ করি দেও। কবরবাসী মাই বাবার কবররে জান্নাতুল ফিরদাউসর টুকরা বানাও। জিন্দা মা বাবারে নেক হায়াত দরাজ করি দেও, তুমার মকবুল গুলামি নসিব করো। বিমারি মা বাবারে শিফা দেও, ইয়া আল্লাহ। ইয়া আল্লাহ, ভিক্ষা চাইয়ার ই মাহফিল খানরে আউয়াল তনে আখির পর্যন্ত কবুল ফরমাও। ই মাদ্রাসার শুরু তনে আইজ পর্যন্ত যত মুমিন মুসলমানে ই মাদ্রাসাত শরিক অইয়া অইয়া কবরো গেছইন, তারার কবরো এর সওয়াবরে পৌঁছাই দেও। যারা খিদমত করতে আছইন, দুনিয়া আখিরাতর ভালাই নসিব ফরমাও। আল্লাহ, ই জমিন তনে গজবরে দূর করিয়া রহমত বরকত দি জমিনরে শান্তি করিয়া। আয় আল্লাহ, তুমার বন্দা অকলর ই মহব্বতরে তুমার ওয়াস্তে কবুল ফরমাও। আল্লাহ, কুনু ভুল বেয়াদবি অইয়া থাকলে তুমার দয়া গুণে মাফ করি দিও। বাকি জিন্দেগি খান তুমার মকবুল গুলামিত কাটাইবার তৌফিক দিও। আল্লাহ, তুমার বন্দা অকলরে তুমার হাওলা করলাম, আমি গুলামও তুমার হাওলা অইলাম, ইয়া আল্লাহ। দুনিয়ার বিদেশি, ইয়া আল্লাহ, দুনিয়ার যত জাগাত আমরার ভাই বন্ধু অকল বিদেশ আছইন, সবরে সালামতে রাখিও। আমিন। বিপদ আপদ অ্যাক্সিডেন্ট তনে বাঁচাইয়া হালাল রুজি দিয়া শান্তিতে রাখিও আল্লাহ। আল্লাহ, আমরারে বারবার হারমাইন শরীফাইনর মকবুল জিয়ারত নসিব করো। আল্লাহ, আমার পীর ও মুর্শিদ ফুলতলি সাব কিবলার দরজারে বুলন্দ করি দেও। তুমার মায়ার বন্ধু অকলর ওসিলায় আমরার দোয়ারে কবুল ফরমাও। আমিন। ই মাহফিলর সবচেয়ে বড় নাদান আমি রে বাবা। তুমার মায়ার বন্ধু অকল লইয়া ভিক্ষা চাইয়ার, আমরার দোয়া খানরে কবুল করো। وسلام على المرسلين والحمد। আয় আল্লাহ, কুনু ঘাটো আমরারে বেইজ্জত করি আমরার মুখখানরে কালা করিও না। আল্লাহ, যারে যে নিয়ামত দিছো কাড়িয়া নিও না মওলা। আমরার গুনার কারণে আল্লাহ, তুমি আমরারে দুনিয়া আখিরাতে বেইজ্জত করিও না। وسلام على المرسلين والحمد لله رب العالمين. السلام عليكم.